강아지가 소변이 진한 노란색으로 나올 때 그냥 지나치면 안 됩니다. 우리 강아지도 그랬습니다. 물을 거의 안 마시고 오줌은 찐노랑이었죠. 그래서 닭가슴살을 갈아 따뜻한 물에 섞어 주었더니 수분을 자연스럽게 보충하면서 소변이 맑아졌습니다. 위기 순간. 그런데 다이어트 중 갑자기 저천증이 왔습니다. 몸이 축 늘어지고 힘을 못 쓰던 그 순간 얼른 꿀을 아주 조금 입에 넣어주고 따뜻한 담요와 배찜질기로 감싸주었습니다. 그러자 서서히 천이 회복되었습니다. 온도를 지켜주고 따뜻한 닭고기 스프를 먹이자 다시 힘차게 일어났습니다. 강아지는 작은 신호에도 민감합니다. 소변색, 천, 식사 습관을 잘 살피는 것이 사랑의 시작입니다. 작은 응급조치가 우리 반려견의 생명을 살릴 수 있습니다.